హాయ్ ఫ్రెండ్స్, నా పేరు తేజ. తెలుగు రైడర్ ఛానల్కి స్వాగతం. ఈరోజు మన దగ్గర రియల్మీ బడ్స్ ఇయర్ ఫోన్స్ ఉన్నవి అండ్ ఇవి వచ్చేసి మీకు రీసెంట్గా అమ్మడం అయితే మొదలుపెట్టారు. మనకి ఎప్పుడో రియల్మీ U1తో పాటు అయితే అనౌన్స్ చేశారు. ఆ 499 ప్రైస్ బ్రాకెట్లో మీకు ఇంత మంచి స్ట్రాంగ్గా ఉండే ఇయర్ ఫోన్స్ అయితే నేను వేరే ఉన్నాయని చెప్పి అనుకోవట్లేదు. అలాగే నా దగ్గర MI ఇయర్ ఫోన్స్ ఉన్నవి అండ్ ఇవి వచ్చేసి మీకు 699 రూపాయలకి అయితే లభిస్తున్నాయి. సో ముందుగా అయితే అన్బాక్సింగ్ చేద్దాం. బాక్స్ చూసాక మీకు ఫ్రంట్ సైడ్ వచ్చేసరికి మీకు ఇయర్ ఫోన్స్ యొక్క డిజైన్ ఇచ్చారు అండ్ పక్కన మీకు రియల్మీ బ్రాండింగ్ ఉంది. బ్యాక్ సైడ్ వచ్చేసరికి మీకు ఇయర్ ఫోన్స్ యొక్క ఇన్ఫర్మేషన్ ఉంది. సో బాక్స్ అయితే ఓపెన్ చేద్దాం. సో బాక్స్లో మీకు ముందుగా చిన్న యూజర్ గైడ్ అయితే ఇచ్చారు. సో నేను ఇది పక్కన పెట్టేస్తున్నాను. సో ఇక్కడ మీరు చూడవచ్చు, ఇది మైక్రోఫోన్తో వస్తుంది అండ్ అలాగే వాల్యూమ్ కంట్రోల్స్ కూడా వస్తుంది. అండ్ ఇక్కడ మీరు చూస్తే ఇయర్ ఫోన్స్ ఉన్నవి. ప్రైస్ వచ్చేసరికి మీకు 500 రూపీస్ అయినా కూడా మీకు ఎక్స్ట్రా ఇయర్ టిప్స్ ఆఫర్ చేశారు. సో చూద్దాం ఎన్ని సైజెస్లో ఇచ్చారో. నాకు తెలిసి ఒక సైజ్ అయితే వీళ్ళు ఫిట్ చేశారు అండ్ ఇవి నాకు తెలిసి మీడియం ఇంకా స్మాల్ అయి ఉంటాయి. కాదు, లార్జ్ ఇంకా స్మాల్ ఇచ్చారు అండ్ మీడియం వచ్చేసరికి మీకు ఇయర్ ఫోన్స్కి ఫిట్ అయి ఉంటున్నాయి. సో ఇక్కడ చూడొచ్చు మీరు, మీడియం అయితే మీకు ఇయర్ ఫోన్స్ ఫిట్ అయ్యి వస్తున్నాయి అండ్ లార్జ్ ఇంకా స్మాల్ అయితే మీకు ఎక్స్ట్రా బాక్స్లో అయితే ఆఫర్ చేస్తున్నారు. సో ఇవన్నీ పక్కన పెట్టేసి మనం ప్రస్తుతం ఇయర్ ఫోన్స్ గురించి అయితే మాట్లాడుకుందాం. సో ఇక్కడ చూడొచ్చు మీకు లెంత్ కూడా కొంచెం ఎక్కువే ఇచ్చారు, అలా అని చెప్పి బాగా ఎక్కువ అయితే ఇవ్వలేదు. సో మీకు మామూలు రెగ్యులర్గా యూజ్ చేయడానికి అయితే ఏమీ ఇబ్బంది అవ్వదు. అండ్ మీకు ఇది 499 రూపీస్. దీంట్లో మీకు ఫస్ట్ టైం అయితే ఇయర్ ఫోన్స్లో మీకు మ్యాగ్నెటిక్ కంట్రోల్స్ ఇచ్చారు. ఇలా విడదీస్తే దీంట్లో మ్యూజిక్ ప్లే అవ్వడం లేకపోతే ఇట్లా పెట్టినప్పుడు పాస్ అవ్వడం అన్నది ఆప్షన్ అయితే లేదు. అయితే మీకు జస్ట్ ఆర్గనైజ్గా ఉంచడానికి అయితే మీకు చాలా బాగుంటాయి. సో ఇలా మీరు దగ్గర తీసుకొస్తే మ్యాగ్నెటిక్గా అతుక్కుపోతాయి. అండ్ అలాగే మీకు వచ్చేసరికి జస్ట్ బ్లాక్ కలర్లో లభిస్తుంది. మీకు కొంచెం ఎల్లో ఫినిష్ అన్నది ఇచ్చారు. సో ఎల్లో టచ్లో మీకు కొంచెం స్పెషల్గా అనిపిస్తుంది. అండ్ నెక్స్ట్ ఇన్లైన్ రిమోట్ కంట్రోల్ చూస్తే కనుక మీకు ఇది వచ్చేసరికి వాల్యూమ్ కంట్రోల్స్, అలాగే మీకు కాల్ ఫోన్ లిఫ్ట్ చేయడానికి, ఎండ్ చేయడానికి, అలాగే మీకు మ్యూజిక్ కనుక పాస్ చేయడానికి, ప్లే చేయడానికి కూడా ఇచ్చారు. అండ్ బ్యాక్ సైడ్ వచ్చేసరికి మీకు రియల్మీ లోగో అలాగే మైక్ కూడా ఉంది. సో మీరు కాల్స్ అనేవి ఈజీగా తీసుకోవచ్చు. సో కాల్స్ మీకు వాయిస్ ఎలా వినపడుతుందని నేను టెస్ట్ చేస్తే కానీ తెలియదు. ఇది వచ్చేసరికి మీకు షామీ ఇది అండ్ ఇది వచ్చేసరికి మీకు అంత స్ట్రాంగ్గా అనిపించట్లేదు. ఇది కూడా మీకు బ్రైడెడ్ కేబుల్ అయినా ఇది కొంచెం మీకు డయామీటర్ కూడా కొంచెం ఎక్కువ ఉంది అండ్ ఇది వచ్చేసరికి వీళ్ళు కెవలర్ ఫైబర్ వాడుతున్నారు. సో అందుకని మీకు కొంచెం స్ట్రాంగ్గా ఉంది. సేమ్ షామీలో కూడా మీకు రిమోట్ కంట్రోల్స్ అనేవి వస్తున్నాయి. సో మీకు కాల్ ఎండ్ చేయడానికి, అలాగే వాల్యూమ్స్ తగ్గించడానికి, పెంచడానికి మైక్ ఇవన్నీ ఉన్నాయి. అండ్ మీకు ఇయర్ టిప్స్ చూస్తే కనుక సో రియల్మీ మీకు కొంచెం చిన్నగా ఉన్నది. నాకు తెలిసి మీకు చెవిలో పట్టుకున్నప్పుడు కూడా కొంచెం లాంగర్ డ్యూరేషన్ మీకు పాటలు ఉంటే నాకు తెలిసి కంఫర్ట్గా ఉంటాయి. ఇవి నాకు తెలిసి నేను ఆల్రెడీ వాడుతున్నాను, అంత కంఫర్ట్గా అయితే ఉండవు లాంగర్ డ్యూరేషన్కి. మామూలుగా అయితే మీకు పర్వాలేదు. అండ్ పడుకున్నప్పుడు కూడా మీరు వాడడానికి అయితే ఇవి కొంచెం ఇబ్బందిగా ఉంటాయి, ఎందుకంటే ఇవి మీకు మొత్తం చెవిలోకి వెళ్ళవు. మీకు ఒకవేళ మీరు ఇది చెవిలో పెట్టుకుని పడుకుంటే మీకు అన్ఈజీగా ఉంటుంది. అండ్ నాకు తెలిసి ఇవి కొంచెం సైజ్ కూడా మీరు చూడవచ్చు, ఇవి చాలా చిన్నగా ఉన్నాయి రియల్మీ బడ్స్. అందుకని చెప్పి మీకు కొంచెం ఎక్స్ట్రా కంఫర్ట్ ఇస్తాయని చెప్పి నేను అనుకుంటున్నాను. అండ్ సౌండ్ క్వాలిటీ కూడా ఇంకేం తెలియదు, నేను ఇంకా టెస్ట్ చేయలేదు. ఒకవేళ కనుక నేను రివ్యూ చేయాలనుకుంటే, ఒకవేళ మీకు కావాలంటే కనుక కింద కామెంట్ సెక్షన్ ద్వారా తెలపండి. సో నేను రియల్మీ బడ్స్ అనేవి రివ్యూ అయితే మీకు తొందరలోనే పోస్ట్ చేస్తాను. ఇది ఫ్రెండ్స్ రియల్మీ బడ్స్ యొక్క అన్బాక్సింగ్ వీడియో. అండ్ ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ అండ్ షేర్ చేయండి. అలాగే నెక్స్ట్ వచ్చే వీడియో నోటిఫికేషన్స్ కోసం కింద సబ్స్క్రైబ్ బటన్ క్లిక్ చేయండి. మరో వీడియోతో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు.